各位前贤大家好哦，咱的是大人90外岁啊，80外岁啊，诚心诚意欲读经，啊，咱就先读开经旗，啊，就爱先双手合做伙合掌，啊，欲先念佛号咧吼啊。南无本师释迦牟尼佛，南无本师释迦牟尼佛。南無本師釋迦牟尼佛，開經旗，無上甚深微妙法，百千萬劫難遭遇。我今見聞得受持，願解如來真實義。哦，好好，啊來，閣顯哦，看較大字，欲讀法濟波羅蜜多心經哦，愛有較大字的這這個啊。各位前賢大家好，這擺就欲來讀法濟波羅蜜多心經，觀自在菩薩。名稱法濟波羅蜜多時，照見五蘊皆空，度一切苦厄。舍利子，色不異空，空不異色，色即是空，空即是色。受想行識亦復如是。舍利子，是諸法空相，不生不滅，不垢不淨，不增不減。是故空中無色，無受想行識，無眼耳鼻舌身意，無色聲香味觸法，無眼界，乃至無意識界，無無明，亦無無明盡，乃至無老死，亦無老死盡，無可得名道，無智亦無得，以無所得故，菩提薩埵依法濟波羅蜜多故，心無掛礙，無掛礙故，無有恐怖，遠離顛倒妄想，究竟涅槃，三世諸佛依法濟波羅蜜多故，得阿耨多羅三藐三菩提。故知法濟波羅蜜多是大神咒，是大明咒，是無上咒，是無頂頂咒，能度一切苦。真實佛義，故說法濟波羅蜜多咒，即說咒願，揭諦揭諦，波羅揭諦，波羅僧揭諦，菩提薩婆訶。哦，最後這哦咒語哦，人咧研究的咒語的林光明教授伊讀出來音就是這個台語的。揭諦揭諦，波羅揭諦，波羅僧揭諦，菩提薩婆訶。我若聽著彼佛教的佛教的早暗課咧念念揭諦揭諦，波羅揭諦，波羅僧揭諦，菩提薩婆訶。哦，佛教的早暗課的咧念的聲音聽出來就變無仝款啦。好，各位前賢大家好。哦，這擺來看有孔子講的上日本啊，這擺就欲來讀彌勒救苦真经，佛说弥勒救苦经，弥勒下世不归天，领过西路灵山地，莲花印证可三生，落在中原三圣地，大净四川黄婆心，天津修缘挂圣光，等待时节点神灯，分雷正开无基础，天下神鬼不安宁，身在人天中华庙，有莲圣教归上身，天法老庙随玉线，修缘显化在广东，南北两极连庄祠，浑元古迹在中央，老庙降下通天桥，无影山前对合图，婴儿要向归家去，持念东来弥勒经，用心持念佛来救，倒倒金莲去超生，小弟西来白羊子，用儿点体化成金，每日至心常持念，三灾八难不来侵，要想成佛勤礼拜，常持聪明智慧心，又听邪人胡说话，罗旋意马念无心，老庙降下真天咒，用心持念有神通，满天星斗多下世，五方列仙下天宫，各方神凤来对号，各司灵童查得清，三官大帝慈悲住，正多天泽救众生，救苦天尊来救世，亲者文部觉地神，八大金刚来护法，四位菩萨救众生。金领36员将，五百灵官紧随跟，辅助弥勒成大道，保佑乡里得安宁。北方真武为将帅，精炼方法显神通，拆去做皮夜日月，头顶神罗七宝星，归伫北方为岁首，俗称诸恶挂甲灯，那求愿人用儿女，火风落地化为尘，四海灵王来助道，国家相魂去晴空，十方天兵护佛教，保佑弥勒去成功，重阳了道归家去，转道三阳弥勒尊，无妨铁灵寄下生，修福南岩归正宗，往来做下真言咒，天下东来大藏经。婴儿插女常持念，邪神不敢来近身。持念一遍神通开，持念两遍得超生，持念三遍神鬼怕，妄量邪魔化为尘，修持劫内顺路行，念起真言归佛灵，南无天元太保阿弥陀佛，拾起手。哟好，会当礼佛按呢上盖好。吼，礼佛一拜啊，罪灭幸福刷刷，念佛一声，福福增无量啊！吼，哦，各位前贤大家好，这马就欲来读《别孝经》，天地众孝，孝当先。一个孝字全家安，孝顺人生孝顺主，孝顺子弟必明贤，孝是人道第一步，孝子社世则为先。自古忠臣多孝子，君选贤臣以孝廉。尽心竭力孝父母，孝道不独讲食穿，孝道贵在心中孝，孝亲亲情莫讳言，少予人间不惜孝，回心复孝天理还，诸事不顺因不孝，怎知孝能感动天？孝道贵顺无他命，孝顺不分女强男，福乐皆由孝而得。天将孝子另眼观，人人都可孝父母，孝敬父母如敬天。孝子口内有孝语，孝夫面上带孝颜。公婆上边能尽孝，又乐孝来又乐贤。女得淑明先学孝，三从四德孝在前，孝在乡党人钦敬。孝在家中大小欢，孝子逢人就劝孝，孝化风俗人品端，生前孝子声价贵，死后孝子万古传，处世唯有孝力大，孝能感动地合天。孝德、孝文、百孝宽，孝父、孝母、孝祖先，父母生子原为孝，能孝就是好儿男，为人能把父母孝，下辈孝子这样还，当上父母不知孝。不孝受强莫怨天，孝子面带太和尚，入孝出地自然安。亲在应孝不知孝，亲属知孝后悔难。孝在心，孝不在貌。孝贵实行不在言，孝子齐家全家乐，孝子治国万民安。五谷丰登皆因孝，一孝则是太平年。能孝不在贫和富，善体亲生是孝人。兄弟和睦则为孝，阴阳两字把孝传，孝将难处见真孝，孝良满面生亲颜，父母相传正义孝，孝师观看亲影单，赶紧孝来光阴快，亲友五孝寿由天，生前为孝，方为孝，师父尽孝多枉然，孝顺传家孝是宝，孝性温和孝义甘，杨果贵女上知孝，乌鸭反复孝亲颜，为人若是不知孝，不如禽兽实可怜。欲行万善孝为首，当知孝字是根源，念佛行善也是孝，孝重佛力超九天，大哉孝吼，大哉孝，孝义无穷，孝无边，此篇句句不离孝，离孝人伦颠倒颠，念得十遍千个孝，念得百遍万孝全，千遍万遍常常念，消灾免难得孝天。好，这马就欲来读道之宗旨，敬天地，礼神明，爱国重视，尊品庄礼，孝父母，重师尊，信朋友，和乡邻，解恶向善，感明五伦八德，遣发五教圣人之恶旨，恪遵四维公常之道理，这心得路，照价修真，恢复本性之自然，启发良知良能之至善，致力立人，去达达人，满世界为清净，化人心为良善，记世界为大同。礼运大同天，大道之行也，天下为公，选贤与能，讲信修睦，个人不足亲其亲，不足子其子，思脑有所长，壮有所用，幼有所长，观看孤独废疾者，皆有所养。男有分，女有贵，吼恶其去地啊，不必装于彼，你恶其不出于心也，不必为己，是故无必而不兴，道切乱积而不作，故未破而不避，是谓大同。好，各位精贤，大家好。这马就欲来读《太上清净经》，五分活，大道无形，成育天地，大道无尽，运行日月，大道无明，长养万物，我不知其名，强名越道，福道者，有清有道，有动有静，显清得道，显动得静，男清女濁，男動女靜，感本流抹，而生萬物。清者毒之源，動者靜之基，人能相清淨，天地色界歸。如人神好清，而心了之；人心好靜，而欲遣之。相能遣其欲，而心自靜，定其心，而神自清。自然六欲不生，三毒消滅，所以不能食。唯心未成，欲未遣也。能遣之者，内觀其心，心無其心；外觀其形，形無其形；觀觀其物，物無其物。三者既無，唯見於空，觀空亦空，空無所空，所空既無，無無亦無，無無既無，淡然相執，執無所執，欲豈能生？欲既不生。即是真正真常應物，真常得性，常應常淨，常清淨義，如此清淨，漸入真道，已入真道，名為得道。雖名得道，實無所得，為化眾生，名為得道。能悟之者，可傳聖道。五分願，上師無證，下師好證，上得不得，下得執得，執著之者，不明道得。眾生所以不得真道者，唯有妄心。既有妄心，則敬其神；既敬其神，則著萬物；既著萬物，則生貪求；既生貪求，則是煩惱。煩惱妄想，憂苦身心，便造毒藥，流浪生死，相沉苦海，應失真道，真常之道，悟者自得，得悟道者，常清淨義。好，歇一下，若欲食茶，歇一下啊！來來來，歇。啊。嗯嗯。那會寒寒冷冷的大衫的哦。好，各位前贤大家好，這馬就欲來讀自主治家格言，黎明即起，灑掃燈廚，吊袂袂整潔，記分辨析，關鎖門戶，必親自檢點，一粥一飯，當思來處不厭，貫時貫理，應念物力為基，以義務而長留，無人較而骨井，自方必須儉約，電客切勿流連，氣虛質而堅，歡好勝金玉，因色欲二增，凡所如真修，勿应化恶，勿无良田，三姑六婆，十阴道之门，智理切雕，非鬼王之福，广阔无量准美，切切切记严宗，祖宗虽远，世事不可不成；子孙虽愚，经书不可不托。其心勿疑谦和，教子要有义风，莫贪意外之财，莫饮过量之酒。以健巧莫欲，武将班仪，建强苦亲人，自家文书，刻薄成家，礼无纠点，伦常乖顺，立见消亡，兄弟足得，疏分多润感，长幼累月，宜发俗辞言，敬妇言，乖骨肉，岂是丈夫，重资财，莫负庙，不成人子，嫁女得家婿，无所重聘，娶媳求淑女，勿嫁无良，见富贵而生俭用者，做可体，无贫穷而作骄爱者，真莫生，其家盖真相，上则中乡，处世盖多言，言多必失，勿是势力而能逼孤感，无贪口福而自殺生擒，乖僻自私，悔悟必多，推悔自甘，家道難成。壓力惡小，久必受其累，屈自惱神，急則可相依。傾聽法言，安知非人之親屬，當忍耐善事，經事上真，焉知非我之不是？慈平心暗小，是非無量，就因莫忘，凡事當留餘地，日日不宜再惡。人有喜慶，不可生妒嫉心；人有禍患，不可生喜恨心。善用人見，不是真善；惡強人知，便是大惡。見色而起淫心，報在妻女，力願利用暗箭，桃言子孫，家門和順，雖用孫不嫁，亦有遺患，不可早完，則囊括無餘，自得自樂，學書自在聖言，為官心存君國，守分安民，順時聽天，為人若處，事何經驗，諸毗羅斯，諸子治家格言中，哦，各位真人啊，翕起來，哦，較時我欲讀个三字經、三字經足長的吼，愛讀較久啦吼。啊，若食一个茶呐，好淡淡按呢，較袂有病毒入侵吼。啊，若驚感冒就愛用鹽淥喙，啊，驚感冒的攏愛用鹽淥喙，用鹽水淥喙，吼，會殺菌吼，過細胞，較袂感冒好，大家平安健康，會當讀經上蓋好。好好好。今仔日較少煞好。好好好，好啊，準備一下哦。啊，食茶茶較袂梢聲。好，準備一下啊。好，各位前賢，大家好。這馬就欲來讀《三字經》。人之初，性本善，性相近，習相遠。故不教，性乃遷。教之道，貴以專。釋名謬，得仁處，子不學，斷機杼。道燕山，有義方，教五子，名俱揚。養不教，父之過；教不嚴，師之惰。子不學，非所宜；幼不學，腦何為？玉不琢，不成器；人不學，不知義。為人子，方少時，親師友，習禮儀。講究仁，能文飾，孝為親，三當執，養四歲，能讓梨，地以長，儀先知。修孝弟，處見聞，知母數，識母文，一二十，十二百，百二千，千二萬，三才者，天地人，三光者，日月星，三光者，君臣義，父子親，夫婦順，月春夏，月秋冬，處四時，運不窮，月南北，月西東，處四方，應河中，月水土，木金土，處五行，本何數，十間者，甲子季，十二支，子子亥，月方道，日所田，月赤道，當中權，赤道下，溫暖極，五中華，在東北，月江河，月懷濟，處四篤，水之氣，月大華，雙行行，處五岳，山之名，月事龍，月公商，處四民，國之良，月仁義，禮智信，處五常，不用問，地所生，有草木，處植物，遍錐略，有長湖，有鳥獸，處動物，靈非祖，道療俗，滅思籍，處六國，人所失，馬牛羊，皆遣死，處六畜，人所事，月喜怒，月哀哭，愛惡欲，七情區，清赤紅，急黑白，處五色，木所食，酸苦甘，急心寒，處五味，口所含，前朝香，急生嗅，處五嗅，鼻所嗅，包土極，木色金，施有德，乃八音，越冰霜，越气日，处事生，仪雕刻，高精祖，父而身，身而子，子而孙，子子孙，至玄静，乃久作。人之伦，父子因，夫妇从，兄则友，弟则强，长有慈，幼以平，君则敬，臣则忠。此十义，人所同，当顺事，勿违背。斩诸摧，大小公，子司马，五福将，礼乐射，乐书数，古六艺，金不负，为师学，仁强尊，记释义，讲说文，有古文，大小篆，礼初记，不可乱。若讲乐讲学，苦机环，但乐说，灵智源，还奋亡，思讲究，双奋果，明故道，为学者必有初，小学中至四书，论语者20篇，分弟子记善言，明主者七篇子，讲道德，说仁义，作中庸，乃孔翕，中不偏，庸不役，作大学，乃曾子，自修齐，至平治，四书熟，孝经方，儒略经，四科学，诗书易，礼春秋，号六经，东讲求，有连山，有归藏，有周易，三易上，有典谟，有训课，有世命，此之恶，五周公，作周礼，拄六官，尊治体，大小大，自礼记，说圣言，礼乐备，越国风，越雅上，何事师，东方音，史记无，春秋作，五褒贬，别善恶，三团者，有公羊，有左氏，有国梁，景记明，方拓子，绝机业，记其事，五子者，有孙阳，文中子，翕奴宗，经子通，拓子史，考世下，李将死，自虚龙，至皇帝，何三皇，记上世，东有无，何之地，上益顺，清圣世，下有武，上有通，周文武，清三王，下团子，家天下，四百载，天下声，方法下，国和商，600载，至周王，周武王，始杜周，800载，做中久，周德当，王公度，庆干戈，上游岁，四春秋，张建国，五霸强，七雄出，迎真寺，四坚并，传二世，楚汉清，高祖兴，汉业建，志孝平，洪孟传，公武兴，魏东汉，四百年，张一宪，魏淑娥，秦汉德，何三国，乞两晋，宋节记，梁廷成，魏南桥，罗金玲，郭元贵，分东西，宇文周，李高济，大智随，一好武，不在团，失风俗，东高祖，起义师，杜随乱，创国基，20团，三百载，梁灭之，国乃解，梁东晋，及汉周，清五代，皆悠游，严尚兴，寿州县，18团，南北分，辽以金，该称帝，元灭金，绝宋世，以道广，朝前代，90年，国作废，太祖兴，国大明，何洪武，杜金陵，大成祖，千燕京，16世，至崇祯，宽严嗣，克如林，李创出，新气魂，清世祖，用景明，郑四方，克大定，游康阳，立乾嘉，民安富，伫浙汉，道函间，变乱起，死刑犯，鸟道体，东江河，传统约，传九帝，元清末，革命定，会帝制，立宪法，建民国，古今史，全在诸，在治乱，治兴衰，事随环，福有处，史记一，汉书二，后汉三，国志四，兼正经，参通教，托四者，考实录，通古今，若亲目，口而上，心而为，表仪师，释仪师，释中年，史项托，古圣贤，上勤学，赵中令，托鲁伦，笔记事，学请勤，披波变，写德简，比无师，请治免，陶显良，水刺股，比不教，自勤苦。如朗盈，如应说，假随贫，学不绝，如负身，如挂角，心随劳，犹可读。三老传27，四法论，托书集，笔记脑，游火池，念小心，仪祖师。若两河82，对大庭，开道士，笔记成，将清院，念小心，仪立志，迎8岁，灵隐师，比7岁，灵富奇，比英五，仁清奇，念有学，董孝之，蔡文姬，林变琴，谢道雯，林永仁，比女子，请聪敏，念男子，董子景，董刘岸，方七岁，李新图，卓正如，毕随佑，新医师，念有学，免日智，有为者，白玉师，劝修业，假书神，顾不学，哈雷人，谭土师，方良密，人不学，不如物，游自学，庄自行，张志军，阿德明，张明生，严父淼，龚以前，如意和，任为主，金满盈，吴教主，韦一经，秦有光，李无益，盖自在，以勉力，三字经将哦哦，各位真贤大家好吼，啊，咱就欲來讀回向文吼，咱雙手愛合做伙吼。願以此功德，普及於一切我等與眾生，皆共成佛道。哦，啊，閣有一種回向文的哦。後尾哦，各位真賢大家攏得著功德好啊。哦，咱大人90外歲啊，80外歲啊，啊，誠心誠意來讀經，哦，啊，一个坐著攏坐咧超過半點鐘以上去啊。哦，啊，咱有一點點仔功德，啊，欲將這個功德來回向咱的七世父母啦，哦，盡孝道啦，功德回向予爸母呢，七代爸母，哦，咱誠心誠意讀經吼，有一點仔功德欲回向予咱的七世師長吼，老師啦、長官長輩啦吼，感謝教育教導之恩啦吼，哦，保護之恩。啊，咱誠心誠意讀經有一點仔功德，咱欲回向咱冤親債主哦，對啊，回向冤親債主經濟啦吼。啊，閣最重要吼，誠心誠意讀經有一點仔功德，攏愛功德回向予咱家己本人啊，咱報家己的名啊，啊，就表面媽媽就太太。吼啊，功德啊回向哦，各位真賢嘛，大家本人嘛，家己本人啊，大家身體健康平安，會當來讀經哦，啊，功德回向，按呢大家攏歡喜哦，按呢好啊，你要過一下，啊，食茶食茶啊，愛看愛家己注意啊，好好好，謝謝謝謝，感恩感恩。呵呵呵。